ދުވާލުގެ އަލިކަން އުޑުމަތިން ގެއްލި، އަނދިރިކަން ދުނިޔޭގެ މައްޗަށް ވެރިވެގެންދާ ރޭގަނޑުގެ ވަގުތު. ދުވާލުގެ އަވަދިނެތުމާ މަސައްކަތްތަކުން ހަށިގަނޑަށް ލިބިފާވާ ވަރުބަލިކަން ފިލުވާލުމުގެ އިޙްސާސްތައް ތިބާގެ ހަށިގަނޑަށް ވެރިވެގެންދޭ. އިސާހިތަކު ނިދި އައުމުގެ އަސަރުތައް ހަށިގަނޑުން ފާޅުވެގެންދޭ. މަޑުމަޑުން މި ދުނިޔޭގެ ޙަޔާތުގެ ކަންކަމުން ތިބާ އެކަހެރިވެ، ނިދީގެ ތެރެޔަށް ތިބާ ޣަރަގުވެގެންދޭ. ތިބާޔަށް އުޅެވޭ ނޫޅެވޭ ގޮތް ނޭނގޭ ޙާލަތަކަށް ތިބާ ވެއްޓިގެންދޭ. ނިދީގެ އެ ދުނިޔެއިން ބުނެދޭން ނޭނގޭ އެތައް މަންޒަރުތަކެއް ފެނި، އެތައް އިޙްސާސްތަކެއް ކުރެވޭ. ރަނގަޅު ނިންޖަކީ ތިބާޔަށްވާ އަރާމެއް. މާތް ﷲ ތިބާޔަށް ދެއްވާފާވާ ނިޢުމަތްތަކުގެ ތެރެއިން އެއް ނިޢުމަތް. އެކަލާނގެ ވަޙީ ކުރައްވާފާވޭ. އެކަލާނގެއީ ރޭގަނޑު ނިވަލެއްކަމުގާ އަދި ނިދުމަކީ އަރާމެއްކަމުގާ ލައްވާ، އަދި ދުވާލަކީ ދިރިއުޅުން ހޯދުމަށް އުޅޭ ވަގުތެއްކަމުގާ ލެއްވި ރަސްކަލާނގެ. ނިންޖަކީ ތިބާޔަށް އަރާމެއްގެ އިތުރުން، ތިބާޔަށް ޢިބުރަތްތެރި އިންޒާރުތަކަކާ ހަނދާން ކޮށްދިނުމެއް އެކުލެވިގެންވާ އެއްޗެއް. ތިބާ މި ދުނިޔެ ދޫކޮށް އިސާހިތަކު ދާންޖެހިދާނެ ކަމާ، ތައުބާވުމުގެ ފުރުޞަތު ގެއްލިގެން ހިނގާދާނެ ކަމެއްކަމުގެ ފިލާވަޅުތައް އުނގަންނާދޭ ކަމެއް. ވިސްނާ. ތިބާގެ ނިންޖަކީ ކުޑަ މަރެއް. ޙަޤީޤީ މަރުވުމުން ފުރާނަ ތިބާގެ ހަށިގަނޑާ އެއްކޮށް ވަކިވާ ފަދައިން ވަކި ނުވި ނަމަވެސްމެ. ތިބާ ނިދާފަ އޮންނައިރު ތިބާގެ ފުރާނަ މާތް ﷲ ހިއްޕަވާކަން ދެނަހުރީމުތޯ؟ އަދި ތިބާ ހޭލާ ވަގުތު އައުމުން ފުރާނަ ތިބާގެ ހަށިގަނޑަށް ރައްދުކުރައްވާކަން ދެނަހުރީ.